네, 이건 아픔이 있는 걸 구체적으로 몰랐습니다. 네, 정말 감사드리고요. 저도 목회에 굉장한 아픔이 있어서 한 5년 정도 교회 전체가 고통을 받게 돼 있었는데 심심한 은혜를 드립니다. 오늘을 계기로 해서 하나님의 크신 위로의 회복 역사의 길을 소망합니다. 우리 전병총회장이신 박선재 목사님 미래포럼을 대표하셔서 환영사 하시겠습니다. 우리나라가 한강의 기적을 통해서 오늘의 산업화 민주화를 이루어 갔다고 보는데, 더불어서 여의도가 우리나라 정치 1번지로서 우리가 다 알고 있습니다. 이 가운데 여의도 침례교회가 개척이 되고 오늘에는 거대한 참 교회 저변을 넓히고 우리 교단에 없어서는 안 될 그런 교회로 성장된 데 대해서 먼저 하나님 앞에 감사드리고 담임 목사이신 국 목사님에게 축하의 말씀을 드립니다. 지금 우리 교단은 비유로 말씀드리면 신산유복에서 어디로 가야 될까 주저하고 망설이는 이런 가운데 있다고 봅니다. 그래서 오늘 포럼의 주제를 심리의 길을 묻다, 시적절한 아주 때에 맞는 이 주제로 포럼을 준비해 주신 우리 지도 이사장님, 평소에 한국의 지도자로서, 교회 지도자로서 그 리더십을 우리가 인정하고 있습니다. 대단히 감사를 드리고, 또 옳은 일이면 믿음으로 용기 있게 전진하는 우리 대교회장 김영일 목사님, 이렇게 주선해 주신 데 대해서 먼저 감사를 드리고, 또 아울러 이 자리에 참석한 동역자 여러분, 정말 오늘 포럼은 새로운 우리 교단의 계기가 되지 않을까 이렇게 생각이 됩니다. 오늘 특별히 강사로 수고하시는 두 분 강사님, 김선배 신예신학대학 총장님과 오륜교회 담임 목사이신 김은호 목사님, 오늘 우리에게 발제해 주실 때 우리가 여기에서 새로운 길을 터득하고 우리 교단이 가야 할 길을 우리가 공감하는 이런 포럼의 장이 되었으면 얼마나 좋겠는가, 이런 마음으로 평소에 존경하는 동역자 여러분, 오늘 이렇게 진심으로 뜻있는 자리에 참석해 주신 데 대해서 다시 한번 감사드리고 환영의 말씀을 드립니다. 감사합니다. 네, 축사 시간인데요. 우리 침례교 동문회장으로 섬기시고 2부 초장으로 섬기시는 이종선 목사님 축사해 주시겠습니다. 저는 지난 5년 동안 우리 침례교 미래 포럼에서 총무와 또 사무총장으로 섬길 수 있었습니다. 그래서 오늘 총회 대표로 이렇게 축사의 말씀을 드리지만 저는 친정집에 온 것입니다. 그래서 너무 반갑고 또 시간을 주신 우리 목사님께 감사를 드립니다.
요즘 총회도 그렇고 교단 또는 교계 전체가 정체성의 혼란을 겪고 있는 이 시기에 나는 누구인가 또 우리는 누구인가 라고 하는 그 정체에 대한 우리가 세미나로 우리 침례교회의 길을 묻고 답을 한번 찾아보는 귀한 세미나가 열리게 된 것을 축하드립니다. 오늘 우리의 세미나를 통해서 이제 많은 우리 또 침례교회들에게 또 목회자들에게 오늘의 말씀이 씨앗이 되어서 흩날려지고 그것이 또 뿌리를 내려서 우리 교단에 가야 할 길과 또 정체성을 분명히 해서 더 발전적인 우리 교단이 될 것이라고 생각을 합니다. 우리 교단뿐만 아니라 또 다른 교단과 다른 모든 목회자들에게도 이와 같은 길을 제시하는 뜻깊은 축제요, 뜻깊은 가르침이요, 뜻깊은 또 토론의 자리라고 생각합니다. 그래서 축하를 드리고 오늘 행사가 하나님께 영광이 되고 우리 모두에게 큰 배움과 익힘이 되는 그런 역사가 있기를 바라면서 축하의 말씀 드립니다. 감사합니다.